네, 이번에는 다시 재난방송 스튜디오를 연결해서 경남 산청 시천면 산불 상황을 지도랑 그리고 CCTV로 확인해 보겠습니다. 네, 이정훈 기자, 산불이 어디까지 번졌는지 설명해 주시죠. 네, 산림청에서 제공하는 산불 상황도를 보면서 자세히 설명해 드리겠습니다. 먼저 왼쪽에 이 지점이 산불이 최초로 발생한 지점이고요. 붉은색 선은 아직 불길이 남아있는 지역입니다. 노란 선이 진화가 완료된 곳인데요. 아직은 불길이 남은 붉은 선이 훨씬 더 많죠. 현재 진화율은 10% 정도에 그치고 있습니다. 또 보시면 산불이 이렇게 띄엄띄엄 확산한 걸 확인할 수 있습니다. 강한 바람에 불티가 날려서 다른 산으로 번지는 이른바 비화 현상이 발생한 겁니다. 경사도 30도 가까운 지형 그리고 강한 바람이라는 기상 조건이 더해지면서 산불이 급격히 확산한 겁니다. 문제는 아직도 불길이 쉽게 잡히지 않고 있다는 점입니다. 처음 산불이 발생한 곳 근처에 CCTV가 설치되어 있는데요. 현재 상황 확인해 보겠습니다. 보시면은 이렇게 산 능선을 따라서 계속해서 불길이 남아있는 걸 확인할 수 있는데요. 해가 지기 전까지 헬기 진화로 불길을 잡는가 했지만 밤이 되면서 헬기가 철수하자 다시 곳곳에서 불씨가 살아났습니다. 이 불의 머리 부분을 잡지 못하다 보니까 현재 전체적인 산불 진화도 쉽지 않은 상황입니다. 네, 산불이 난 곳의 인접마을에 주민 대피령이 내려졌죠. 어느 지역 주민들입니까? 네, 그렇습니다. 오늘 산불은 강한 남서풍을 타고 이렇게 산 정상을 지나서 산 반대편으로 번졌습니다. 그런데 이 건너편에는 민가와 공장이 있습니다. 이 위험 지역을 자세히 살펴보겠습니다. 오른쪽에 건물에 있는 이곳들이 국동마을이고요. 그리고 왼쪽에 건물들이 있는 곳들은 점동마을입니다. 보시면은 붉은 선, 즉 불길이 이렇게 바로 마을 앞까지 번진 모습입니다. 산청군청은 국동 점동마을과 원리 서신마을 주민들은 선비문화연구원으로 대피해달라고 재난 문자를 보냈습니다. 이들 마을에서 산불이 다가오는 모습도 CCTV로 확인할 수 있는데요. 한번 자세히 살펴보겠습니다. 이렇게 밝은 불빛이 보이는 곳들이 공장이나 마을이 있는 곳입니다. 산 정상을 건너온 불길이 이렇게 마을 근처까지 번진 모습인데요. 산림과 소방당국은 이 불길과 마을 사이에 방어선을 구축하고 현재 산불이 마을로 번지는 것을 막고 있습니다. 산불이 난 지역에서는 내일도 강한 바람이 예보됐습니다. 이 대피령이 내려진 지역에서 아직 대피하지 않은 주민들은 즉시 대피해 주시고 인근 지역 주민들도 산불 상황을 주시해 주시기 바랍니다. 지금까지 재난방송 스튜디오에서 전해드렸습니다.